ខ្ញុំព្រះករុណាខ្ញុំបាទក្រេតជាសូមក្រាបថ្វាយបង្គំប្រធានអនុសេរៈទាំងអស់និងបងប្អូនជួនរួមជាតិជាទីគោរពរាប់អានប្រទេសកម្ពុជាបានស្ថិតនៅក្រោមកណ្ដាប់តែជួនផ្ដាច់ការមួយក្តាប់អស់ពួនអាណត្តិហើយអាចបន្តជីវិតអំណាចចង្រៃអប្រិយនេះជាច្រើនអាណត្តិទៀតប្រសិនបើខ្មែរនៅតែស្រពិចស្រពិលថារបបនេះកំពុងតែអនុវត្តនយោបាយតាមផ្លូវត្រូវ ហើយមិនព្រមប្រតិកម្មឲ្យជន់ពេលវេលាដើម្បីកោះរំលងវាចោលទេនោះសន្ទុះចិត្តក្លាហានការពារសម្លឹកឆ្នោតរបស់បងប្អូនជាពិសេសបងប្អូនយុវជនដែលអូសកពួកអនិកជនយួនចេញពីការិយាល័យបោះឆ្នោតនៅចំពោះមុខប៉ូលីសញាក់យាមជាសក្ខីភាពនៃសេចក្តីប្តេជ្ញាចិត្តយ៉ាងមោះមុតឥតរាថយចំពោះអយុត្តិធម៌ ដែលបានរៀបតបកម្ពុជាមកអរិយកាលជាង30ឆ្នាំមកហើយនេះគឺជាសញ្ញាប្រាប់ទៅពួកយួនថាពួកខ្លួនគ្មានសិទ្ធិអ្វីមកបន្លំឆ្នោតបោះឆ្នោតជំនួសខ្មែរឡើយក៏គឺជាចម្លើយឆ្លើយប្រាប់ទៅអាជ្ញាធរនៃអំណាចផ្ដាច់ការថាខ្មែរឈប់ទទួលស្គាល់ការគ្រប់គ្រងអសមត្ថភាពអកតេអមនុស្សធម៌របស់ពួកខ្លួនទៀតហើយ ខ្មែរបានងើបឡើងបោះឆ្នោតគ្រប់គ្រងគណៈបកប្រឆាំងទូទៅទាំងប្រទេសដោយមានបំណងច្បាស់លាស់ត្រូវដូររបបកញ្ចាស់យួននិងពួកដឹកនាំកញ្ចាស់យួនផងធ្វើឲ្យអាយ៉ងស្លន់ស្លោរົບគ្រប់មជ្ឈបាយបំបត្តិបន្លំបដូរហឹបឆ្នោតក្នុងនេតិចុងក្រោយនៃកិច្ចរកសន្លឹកឆ្នោតដោយផ្ដាច់ចរន្តអគ្គិសនីសឹងតែគ្រប់ការិយាល័យអស់មួយរយៈពេលយូរល្មមតែដូរបានហើយប្រកាសលទ្ធផលឈ្នះដោយឥតមានខ្មាស់សោះ ទង្វើនេះមិនអាចឲ្យប្រជាពលរដ្ឋទទួលបានទេក៏ជាទង្វើដែលធ្វើឲ្យគណៈបក្សសង្គ្រោះជាតិទុះកញ្ជ្រោលចេញមុខតវ៉ាបដិសេធមិនព្រមទទួលស្គាល់លទ្ធផលនេះផងដែរសេចក្តីសង្ឃឹមថានឹងបានឈ្នះឆ្នោតបានក្លាយទៅជាសេចក្តីក្តៅក្រហាយខឹងសម្បាចំពោះលទ្ធផលខុសការពិតដែលទាំងគណៈបក្សសង្គ្រោះជាតិទាំងប្រជាពលរដ្ឋបដិសេធមិនព្រមទទួលស្គាល់ផងទេគឺ គេកំពុងតែទៀមទារោគអន្តរកម្មពីសហគមន៍អន្តរជាតិនិងពីអង្គការសហប្រជាជាតិដើម្បីឲ្យធ្វើការត្រួតពិនិត្យភាពមិនប្រក្រតីនៃការបោះឆ្នោតអាណត្តិទី5នេះរៀបចំដោយគ.ជ.ប.គីបន្លំនេះតាមរយៈគណៈកម្មការចម្រុះមួយមានតំណាងពីគណៈបកប្រជាជនកម្ពុជាតំណាងពីគណៈបកសង្គ្រោះជាតិតំណាងអង្គការក្រៅរដ្ឋាភិបាលនានាតំណាងអង្គការសហប្រជាជាតិនិងតំណាងថាព័ន្ធអឺរ៉ុប និងដំណាងពួកប្រទេសហត្ថលេខីទាំងអស់ផងគូចូបមិនព្រមទទួលបង្កើតគណៈកម្មការនេះទេដោយយកលេសថាហួសពីសមត្ថភាពរបស់ខ្លួនឯហ៊ុនសែនក៏គម្រាមថានឹងបង្កើតរដ្ឋាភិបាលដែលមិនចាំបាច់មានការចូលរួមពីគណៈបក្សសង្គ្រោះជាតិផងទោះបីខ្វះក៏រងក្តីហើយនឹងចែកអាសនៈខ្លះទៅគណៈបកឯទៀតទៀត ក្នុងស្ថានភាពជាអ្នកចាញ់តែប្រកាសលទ្ធផលតែឈ្នះហ៊ុនសែនបន្តឆាកលខោនយោបាយថ្ពិនភ្នែកប្រជាពលរដ្ឋខ្មែរដោយបណ្តោយឲ្យគណៈបកប្រឆាំងតវ៉ាដើម្បីបន្សាបទឹកចិត្តប្រជាពលរដ្ឋកុំឲ្យពុះពោក្នុងការចង់ប្តូររបបព្រោះហ៊ុនសែនប្រកាសក្នុងចិត្តណាស់ថាទាំងសំរងស៊ីទាំងកឹមសុខាសុទ្ធតែជាជួនស៊ីឈ្នួលនយោបាយប្រថាប់ត្រាឲ្យខ្លួនមានលទ្ធភាពបន្តអំណាចមួយអាណត្តិទៀតគឺ គ្រាន់តែអូសបន្លាយការតវ៉ាឲ្យបានយូរបន្តិចរួចនៅទីបំផុតក៏ទទួលព្រមចរចាចងក្បិនចូលទៅរដ្ឋសភាដដែលហ៊ុនសែនធ្លាប់ប្រើល្បិចនេះដោយជោគជ័យនៅពេលមុនម្ដងជាពីរដងហើយប៉ុន្តែលើកនេះហ៊ុនសែនមានការភ័យខ្លាចមែនទែនគឺខ្លាចប្រជាពលរដ្ឋជាពិសេសក្មួយៗយុវជនងើបឡើងបះបោរយ៉ាងហែនទែនហេតុនេះបានជាហ៊ុនសែនប្រើគ្រប់មធ្យោបាយ បំផិតបំភ័យប្រជាពលរដ្ឋដោយបញ្ជាឲ្យទាហានចេញរត់យួនប្រងព្រាតចល័តតាមក្រុងនឹងខេត្តធ្វើហាក់ដូចជាស្រុកបំរុងនឹងកើតសង្គ្រាមដូច្នោះដោយបង្ខំឲ្យប្រជាពលរដ្ឋចុះហត្ថលេខាសុខចិត្តទទួលលទ្ធផលនៃការបោះឆ្នោតកន្លងមកនេះលើសពីនេះទៅទៀតហ៊ុនសែនបំផុសគំនិតកែននិងដឹកប្រជាពលរដ្ឋយកទៅផ្ញើនៅស្រុកយួនដើម្បីគេចពីសង្គ្រាមមួយរយៈតើនេះឬដែលជាគំនិតអ្នកដឹកនាំ ដែលយល់ដល់ទុក្ខវេទនារបស់ប្រជាពលរដ្ឋនោះប្រជាពលរដ្ឋខ្មែរលមមភ្ញាក់ខ្លួនហើយកុំទុកពួកដឹកនាំកញ្ចាស់បរទេសយួនអូសទាញដោយសត្វធាតុនោះព្រោះបំណងរបស់ហ៊ុនសែនមិនប្រកាសជាជួយស្រោចស្រង់បងប្អូនឱ្យផុតពីសង្គ្រាមទេផ្ទុយទៅវិញគឺនាំបងប្អូនយកទៅហ្វឹកហាត់យុទ្ធវិធីកាប់ចាក់នៅស្រុកយួន
ដើម្បីដឹកបងប្អូនត្រឡប់មកស្រុកខ្មែរវិញប្រឈមនឹងកម្លាំងតស៊ូខ្មែរគឺដើម្បីសម្លាប់ខ្មែរឲ្យផុតពូជតាមបំណងយួនប្រកបណាស់ខ្មែរគ្រប់រូបត្រូវដឹងខ្លួនឲ្យច្បាស់ក្នុងរឿងនេះមិនត្រូវស្ដាប់បញ្ជាជនអកតញ្ញូទាំងនេះទេដោយងងឹតងងុលនោះឡើយតោងប្រឆាំងតទល់ឡើងគុំមិនដោយឲ្យសោះគ្រាន់តែដឹងខ្ចោថាបងប្អូនឈប់ស្ដាប់បញ្ជាពួកកញ្ចែយួនភ្លាមពួកនេះចាប់ធ្វើសកម្មភាពបំផិតបំភ័យប្រជាពលរដ្ឋភ្លាមក្នុងគោលបំណងបំបាក់ស្មារតីបងប្អូនត្រង់ត្រង់តែម្ដងព្រោះពួកនេះបានឃើញច្បាស់នៅសន្ទុះចិត្តឃ្លាវក្លារបស់ប្រជាពលរដ្ឋក្នុងការផ្លាស់ប្ដូររបបនិងពួកដឹកនាំនៅកម្ពុជាមិនច្រឡំទេសក្តិភាពនៃទឹកចិត្តឃ្លាវក្លានេះបានបង្ហាញតាមការគ្រោងធ្វើមហាបាតកម្មពេញផ្ទៃប្រទេសក្នុងអនាគតខ្លីនេះប្រសិនបើគ្មានការរកខុសត្រូវឲ្យឃើញតឃើញខ្មៅក្នុងរឿងបោះឆ្នោតទេនោះសភាពការពុតបានលេចធ្លោមកដោយដែលបដិវត្តការជួបធ្លាប់បានវិភាគជូនបងប្អូនប្រជាពលរដ្ឋជាច្រើនដងហើយថាពួកអាយ៉ងវាប្រើគ្រប់មធ្យោបាយរួមទាំងកម្លាំងទ័ពផងការពារអភ័យឯកសិទ្ធិរបស់ពួកវាដែលពួកវាបានប្លន់ពីប្រជាជាតិនោះវាមិនរាថយទេគឺវាត្រូវតែយកឈ្នះដៃព្រោះបើពុំដូច្នោះទេពួកវាអាចនឹងត្រូវបាត់បង់ទាំងជីវិតផងក៏សង្ឃាបានស្ថានភាពបែបនេះគឺពួកវានេះឯងដែលជាអ្នកបង្កើតឲ្យមានដើម្បីនឹងគម្រាមផងពន្លត់ទឹកចិត្តតស៊ូរបស់ប្រជាពលរដ្ឋខ្មែរផងទំនងជាចង់ដំឡើងសាច់ដុំដាក់សហគមន៍អន្តរជាតិចង់ទុកមើលថាតើសហគមន៍នេះហក់ចូលមកជួយខ្មែរក្នុងគ្រាអាសន្នដែរឬអត់ឬក៏ស្ថិតនៅក្នុងស្ថានភាពជាអ្នកសង្កេតការធ្វើឲ្យតែខ្មែរអរនិងសង្ឃឹមទុកថានឹងមានទេវតាមកចាំជួយខ្លួននោះម្យ៉ាងទៀតហ៊ុនសែនបន្តប្រើល្បិចដដែលជាមួយពួកប្រឆាំងដើម្បីពន្លត់សេចក្តីក្លាហានរបស់បងប្អូនប្រជាពលរដ្ឋតាមទ្រឹស្ដីអូសទូកបណ្ដោយទឹកដោយមិនទុកឲ្យស្ដាច់ដេកចោយឥតប្រយោជន៍ចេញមកថ្លែងការអំពាវនាវឲ្យគណៈបកទាំងអស់រកដំណោះស្រាយតាមសន្តិវិធីគឺចរចាគ្នាដូចជាឈប់ធ្វើបាតកម្មប្រឆាំងគ្នាជាដើមយើងឃើញថាហ៊ុនសែនបាញ់ព្រួញមួយឲ្យត្រូវដល់ទៅចាប់ពីណោះដូច្នេះខ្មែរសួរថាការចេញទៅក្រៅរបស់សមរង្ស៊ីក្នុងខណៈដែលប្រជាជាតិត្រូវការវត្តមានរបស់ខ្លួនបំផុតនោះដោយយកលេសមិនច្បាស់លាស់ថាហ៊ុនសែនជួលមេតបម្នាក់ឲ្យតាមសម្លាប់ខ្លួននោះតើវាជាការគេចខ្លួនឲ្យផុតពីគំនាបចរចាដែលស្ដេចបានស្នើឬមួយក៏ជាការភៀសខ្លួនយកប្រាអាយុជាថ្មីទោះបីជាយ៉ាងណាក៏ដោយអ្នកគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិជាពិសេសអ្នកដែលនៅក្រៅប្រទេសនៅតែខំប្រឹងសម្រួចបបួលប្រជាជាតិខ្មែររត់ទៅជួលក្បាលនឹងជញ្ជាំងម្ដងហើយម្ដងទៀតតាមរយៈការប្រមូលមូលធនទិញទឹកទិញអាហារចាំបំពន់បាតុកោយ៉ាងក៏ក្រឹកក៏ក្រែងឥតសំចៃឡើយព្រោះជឿថាជាមធ្យោបាយឈ្នះចុងក្រោយតាមពិតការធ្វើមហាបាតកម្មពីពេញផ្ទៃប្រទេសជាមធ្យោបាយចុងក្រោយដើម្បីឈ្នះពួកអាយ៉ងនិងចៅហ្វាយវាមែនប៉ុន្តែគេត្រូវមានការទទួលខុសត្រូវធំធេងណាស់លើប្រជាពលរដ្ឋដែលនឹងពលីជីវិតតទល់ការបង្ក្រាបដោយព្រៃផ្សៃរបស់ពួកអាយ៉ងផងដែរគឺគេមិនត្រូវរុញប្រជាពលរដ្ឋឲ្យធ្វើជាគោតូរ៉ូដើម្បីឲ្យជន់ Matador យកព្រួញចាក់ត្រូវគ្រប់កន្លែងធ្វើឲ្យស្លាប់លែងលែងនោះទេបងប្អូនប្រជាពលរដ្ឋខ្មែរក៏មិនត្រូវដាក់ខ្លួនធ្វើជាសត្វតូរ៉ូឲ្យគេចាក់លែងដែរព្រោះបងប្អូនមិនមែនជាសត្វគោលផងប៉ុន្តែជាមនុស្សមានវិចារណញ្ញាណគ្រប់គ្រាន់ដឹងថាខ្លួនមិនបោលចូលភ្លើងដោយមកងាចឡើយហើយដឹងថាបដិវត្តការជួបបានអំពាវនាវឲ្យបងប្អូននាំគ្នាទាំងក្នុងទាំងក្រៅធ្វើបដិវត្តដោយអហិង្សាដេញយួនពីក្នុងស្រុកផងដេញពួកអាយ៉ងឲ្យចុះចេញពីអំណាចផងគឺជាដំបូងយើងត្រូវអូសដៃពួកប្រចាំប្រទេសឲ្យយកការទទួលខុសត្រូវរបស់ខ្លួនតាមច្បាប់អន្តរជាតិមកធ្វើការអនុវត្តឲ្យជាក់ស្ដែងសិនកុំគ្រាន់តែរងចាំមើលឲ្យមានការផ្ទុះហិង្សាសិនទើបហក់ចូលមកនោះក្នុងគោលដៅនេះយើងត្រូវតែនាំគ្នាធ្វើបាតកម្មនៅនឹងកន្លែងគឺនៅនឹងទីហៈឋានរបស់យើងរៀងរៀងខ្លួនដោយលើកបដាជាច្រើនទេសាតម្រូវឲ្យយួនចេញពីកម្ពុជាជាបន្ទាន់និងទាមទារឲ្យហ៊ុនសែនចុះចេញពីអំណាចជាកំហិតគឺយើងធ្វើនៅទីក្រុងក៏ដូចនៅទីជនបទឲ្យបានពីពេញលើផ្ទៃប្រទេសហើយបើពួកអាយ៉ងវាចេញបង្ក្រាបមែននោះយើងនឹងឃើញតខ្មៅ
អំពីអរិយាប័ត្រនៃមិត្តសាសរបស់យើងមិនខានបើជាប្រតិកម្មវិជ្ជមានគឺគេនឹងថតរូបថតវីដេអូបង្ហាញពិភពលោកឲ្យបានឃើញបានដឹងបានស្គាល់ឆន្ទៈរបស់ប្រជាជាតិខ្មែរគេនឹងប្រជុំគ្នារកដំណោះស្រាយជាដំបូងដោយសន្តិវិធីគឺយកកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23ខែតុលាឆ្នាំ1993រកកាសមួយមកដាក់គំនាប ดําเนินไอ้จุนจิตยุนเจ๊งที่กัมพูชาให้อ้อตามดําเนินการเตียงตรวจให้กิจการนี้สิอาจធ្វើបានយ៉ាងរហ័សណាស់ក្នុងសម័យកុំព្យូទ័រយ៉ាងនេះប៉ុន្តែបើយូរនឹងពួកអាយ៉ងនៅតែក្រៃនោះអង្គការសហប្រជាជាតិមានសិទ្ធិប្រើច្បាប់អន្តរកម្មតាមផ្លូវសកលបានកាលបើគេមានភ័ស្តុតាងគ្រប់គ្រាន់ថាប្រទេសមួយឆ្លៀនពៀនចេញមុខលើប្រទេសមួយទៀតនោះព្រោះថាសហប្រជាជាតិជាអង្គការប្រមូលប្រទេសនានាក្នុងពិភពលោក ឲ្យមកនៅរួមរស់ជាមួយគ្នាដោយសន្តិភាពគឺជាអង្គការដែលមានភារកិច្ចគ្រប់វិស័យរួមមានវិស័យអង្គមកិច្ចវិស័យសេដ្ឋកិច្ចនិងវិស័យនយោបាយផងដែរហើយក៏មានភារកិច្ចការពារជំនួសរវាងរដ្ឋនិងរដ្ឋដែលជាសមាជិករបស់ខ្លួនផងដែរទោះតាមសន្តិវិធីគឺផ្លូវច្បាប់ទោះតាមមជ្ឈបាយសក្តិនៃលើកលែងតែអង្គការនេះទុនជ្រៃ มันพร้อมยกไปสกัดการระบอบครูนหมกอนุวัตอาเจียสไลน์ในกัมพูชาปนอกปัญหาขมายคือเจียปัญหาระเวียงสาหยวนนึงสาขมายคือระเวียงสมาชิกมวยในองค์การสหประชาชาตินึงสมาชิกมวยเทียดในองค์การนี้ได้มันเหมือนเจียปัญหาระเวียงขมายหนึ่งขมายเต้คือเจียปัญหาอันตรายเทียดเติร์ดแต่เงียนการดอสไลน์ปีองค์การอันตรายเทียดเจียทอมาดา โดยเช่นนี้บัคมาทุบบัตรกรรมอ่างสาตรมแต่ในขนมเกฮะทานระบอบครุ่นขมาขมิ้นตรกาบูจีชีวิตอัดอำเภอโนไลให้ประกอบเจียหนึ่งบ้านตกใจพ่องพรุ่งอัญญาโทอายองเบียขมิ้นมนุ่มดับเลี้ยนหรือปีกันดับเลี้ยนเนี่ยเธอบังกราบยื่นดับเสียพ่องปัญไตบ่ยุ่นหนึ่งผู้อายองคอมสตูเธออับจันอ้อยหมกจุ้ยกรมโตรโดยแต่ยื่นบ้านขึ้น การอบอสาโตระบอบจนเลือดลาตะพอลจุกใจระบอบยองหุ่นเซนเนียเปลือกทำไมนี้อนุเพียบระบอบสหกรมอันตรายจิตนึงสหรัฐอเมริกนงภูมิพิอาเซียคะแนนนี้หนึ่งการกำหนดเจริญดับตามกรุบวิสัยรวมเพียงวิสัยโยธีผ่องได้เจียกตาตัวเอาอยากจับปิจารณาลังวิ่งจีมันทานปฏิวัติการชุกสมบองโอนชุนรวมเจียเจียทีขนาดฮะ ระยะตาจีวัตรดอทลายทลาระบอบยื่นไอบันกุ้งวงดามใบทวีดามนาปะเดวัดเวงฉายตามยุทธวิธีฉบับล้อตามไรชนะสมควรเรื่องมอมหนึ่งตามกรรมวิธีซ้อมสลบตามการละเทศะตามวิจารณญาณตามสมาธิตามสิกได้พิยิมหนึ่งอำนาจตามการปลอมตีอำเภอกบฏเจ็ดกรุบรูเพียบสมรมหลักฐานขนงการรำดอกสลบขนงเกลียดอลลัมบะนี้ ยื่นเตยจองคณีจีองการอันตรากาลครุบวิสัยทเวกาจีจำบัดได้จีองการมีนตุ่มเนี่ยตุ่มน้องจิตสนิทระวิ่งเนี่ยขังขนงหนึ่งเนี่ยขังกลายหรือมวยก็ตามการบังเกิดจีรัฐบาลกลายสลบในเปรนาได้ยื่นสรุปรวมคณีสมรัยรวมคณีท่าเตยแต่ทเวดำใบจุกใจในดำนาการปะเดวัดระบายยื่น บางคนจึงเรียนเกียรติที่ไม่เคยเราอ่านบรรทุกปีกับบัญชีงดงามที่มาภายในกาตนาปีพรกับใบหมอกสถานการณ์ทุกยืนในหนึ่งนิดมันต้องเข้าเจาะเจนจุบะล้อนอะไรรู้โกโจบอมันต้องประกาศจิตเพลกาในรัฐพอลบอชนาทพฤติการนี้บรรทุกอันมติจิตนั่งมติอันตรายจิตจับอารมณ์สามดังยังสดสวยเพื่อถึงออกขึ้นจังดังถัดตาปฏิบัติขมาย ดังจะบ้าทักครูนตรวจทุกสิ่งใดเปล่งเงียบเตรียมเตรียมไอ้คนแฟนตัวเชิงพยอมนายดับตัวหรือก็ในจำรวมจำคณะปะประชังทุกกิจการที่จุ่มนุ่งรุ่นบาสบานสมทุกสิ่งที่ยังเคลื่อนมุ่ยที่มวยนิลกเจ้าสีอู่อันใดตาเราต้องมุ่งไตรในบานฉลองกัดระบอบปริจีนยมระบอบสไตรสีลูกพ้องมุ่งกัดระบอบสาธารณรัฐระบอบโลกเสนาประมุขลนนลพ้อง
លោកជាវរជនស្នេហាជាតិយ៉ាងប្រដូកប្រាច់មួយរូបដែលបានប្រយុទ្ធតតាំងប្រឆាំងយួនឆ្នាំពីមេគង្គក្នុងទសវត្សរ៍ទី70ហើយដែលនៅតែគិតគូររកមធ្យោបាយរំដោះស្រុកពីយួនជានិច្ចបទសម្ភាសន៍មានសេចក្តីខ្លីៗដោយតទៅនេះប្រជាពលរដ្ឋបានបោះឆ្នោតរួចហើយដោយសង្ឃឹមថាគណៈបកប្រឆាំងសង្គ្រោះជាតិឈ្នះក៏ប៉ុន្តែលទ្ធផលបណ្ដាអាសន្ន คือคณะปะปริจิตจุนบานหกสับสมัยเกิดไอ้ให้คณะปะสุครุจิตบานแต่ห้าสิบแปดเกิดไอ้เต้ปริจิตรัฐมันพร้อมตัวตัวสกลัดแต่พอนี้เต้ให้ปริจิตรัฐเรียกการพลักโลกฟุตประกอบถ้าไอ้อดัมยินยอมยังนักสูรุ่งนี้ยมยินได้ใจอ่อนคลั่งเดือดเคยเรียกขมายต่อสก นึกแล้วหายจิตวิสัยเวชจนนึกแล้วโดยมันตรงตัวเราขนมเด็กที่ราชการนี้ตอนเด็กมันได้คืนเด็กปีตั้งปียูนามหายซึ่งเคยมาลองนี้ย้อมย้อนคืนหาคู่แต่อายุเวชจนต่ำอ๋อ เรียกตัวอ๋อนึงกลมอ้อยแม่กลมอ้อยถอยอะไรนะกลมอ้อยแม่กลมอ้อยนกกันอะไรนะนกตุกกำลังจัดนู่นนี่นั่นไงอ้อยแม่ตุกกำลังนั่นไงตอนเที่ยงนะตุกกลมอ้อยซ้อมซ้อมซอยซักบ้าซอยซักนู่นกำลังอะไรนะ บานช่วยหมอนี่ไอ้ดำเนี่ยอันตรายไว้คละดำไว้อัคมาคืนเป็นลื้อในการปรับรู้โดยจิตจิตกระจ่างบางส่งไอ้เรียกขมายอ๋อหนึ่งจิตวิสัยอยู่แบบจนกลมอ้อยแบบถอยอันนึงจัดสำนึกยืนอันนึงยังตามคืนแหน่ช่วยเหมือนไอ้นี้ไง กลมอ้อยในในต้องใช้ต้องในเรื่องมุ่งต่อไปเพียบนะนะคุณเชื่อประรดจองทั่วมหาบาติกรรมอ่ะหันซาทีมเจียไอหันแสนจอกเฉียนเตรียมนายทำนายหันแสนก็คุมเรียมทั่วบาติกรรมตุกตุ้ยเป็นได้แต่ขมายไอเจียเวียงอำเภอหันซาบานเสบ่เหมือนบ้านมกิเหตุไว้ให้บ่บ้านมกิเหตุไว้แต่ไอดำไอเรียนอนุสาสนุเรื่องนี้ใช่ไหมจงยกขึ้นค่ะ อาจหนึ่งที่เรียบร้อยโดยทางสัตว์ขมายต่างๆเนี่ยให้เนี่ยต่างๆนี้กลัวแต่จะน่าเหมือนเต็มย่อกำลังโยตสำหรับเนี่ยต่อเรื่องนั่นเวียนมันเติมเต็มปูยืนขมายตัวเนี่ยแต่เมื่อไอ้เมียนกาอัดอ้อนสักครู่จะเจอเนี่ยไอ้กลุ่มอ้อยในในตียอในเรื่องวัยเดียร์ตักเนี่ยนึกออก เพื่อเกี่ยวข้องเอาเงินหรือตัวนี้เอาเงินนะการอัดอ้อนแบบเจ้าบ่มาค้างที่มันพร้อมอัดอ้อนตัววิ่งบางมันอัดอ้อนแบบยื้อมันต่อมาค้างที่มันต่อมันนั่งมาช่วยไม่ได้บัดสมกุลถ้าขมายเตรียมเพื่อปฏิวัติดำเบย์เอาเงินกับหลักโดรบบหนึ่งเอาขมายไอ้ดึงยุ่นจริงที่สลบแมนหรือเจ๊ฉันลองกระลาดิสานี่ นกกระลาดิสานี่คือเพื่อจะช่วยจังปีพุ่งยื่นคืนยัยเรียกพระพิจารณาสมบัติขนมหลวงพ่อใครจานี่ใครเมียนยึดยวนมาโจเปียกไปมาเอาเสาเปียกไปหนอต่างกาขมาเถื่อขมาสักนายนึงเราเคยเชื่อเหมือนบ้านใครยื่นมาโยไปโยตึกยื่นมัวนั่งปฏิบัติสามปีต่อ นักดันแรงขึ้นออกเนี่ยยิงกลัวแต่ขมายกลัวที่จะว่านั้นยอมมาปิจานะให้มันเท่าอัดอ่อนได้ช่วยอย่างไรอ้อยโบราณสอบนั้นเรียนสูรโดยสอบเอียงที่ดาวมุ่งมันแม้นทำมันอ้อยนั้นได้ยุ่งตอนอ้อยโจมมาตามฉบับตามถึงหลอกโจมมาสอบไงโจมบอกชนะสอบไอ้ทองนั่นเวียอัดเรื่อง สำรมเมียนและนายไอ้ตัวบ้านที่นะสมอบคุณไอ้ดำในบ้านบริจาคไปเรื่อยๆดำไปทุกการสัมผัสนี่ส
มออกคนชนะกับกามสมจมเรียบเรียบบองปูนจุนรวมเชียร์เสียที่รอบานยืงบานข้อมรู้หนึ่งขนงระบบก็มันนี่แต่ปรากรยำไหลได้ที่จวนสังกัดสังกันรวมลบสถิรวมลบยกได้ทียืงออกเชียงสามสับชนะหมอกหายหายระหดมาดอดไงนี่ตกกวีตินีระบบยืงก็เติมเมียนกำรัดได้ดูใช่ไหมบานจียืงจ้องเอาเงินการพลักโดระบบตามระยะกาบอชนอดก็ปนแต่ชั้นจะระบบยืงเติร์ปุกกุมิสไรกาชวนชลีจิตทำไมมาดองเตียดลอยพร้อมยกสันหลักชนอดระบบยืงตัวใบจีอย่างนี้ก็ได้ก็ยืงนักแต่ระยะท่ออะหังสาดำใบรบดำนาสลายระเวียนขมายนขมายขณีไอแดใต้อานิจาปุจุนอันยองระบบยืนปราจังยุทธซาซามกบยกชนะเลือมเมปะประชังนั่งประยุทธศักดิ์ก้มนี่คือประอาวุธมกบังกราบยืงย่างเปรย์ใส่โดยจับดามบัญชีอ้อยผู้ยุวชนได้จิตขมิ้นเนี่ยเล่งได้ดอลบ่มร้าได้ทลายระหว่างผู้เก๋อ้อยตามสำหรับผู้ยุวชนได้บานควบโตรคณะพระสงฆ์จิตโดยฉะนั้นอาสละโทระหว่างยืงอาจประชมนั่งอำเภออาสละโทระหว่างผู้อายองโหดดอกไงนะบาตรดอตรอมรู้เกตามสำหรับตายังเตะเครื่องวิธีนารู้ดำใบหนังกลับในเปิดทางหมดอย่างคล้ายหรือก็เห็นพลัดดำใบหนังเมียนลับตะเพียบดำใบรู้บานเกิดไงกล่าวบอชนอตในทงายตีมาไพ่ปรมัยกะกะดาปีปอนดับใบบานกันลองพอดเตอร์ไฮคือมีนเละขณะบันล้อมสันลักชนอตนังพลนอสนะโดยได้ยืงบานเหมือนเคยปีมุ่นแมนพรุกโกโจบอชิเจ้าเธอบัญชีบอชนอตบันล้อมบันล้อมมีชมุขมอจิงมือเลียนลุกชมุขมาปิดปิดจิงมือเลียนโจชมุยุนรอบเลียนเนะละหนึ่งละพระประยุทธ์ชุนฉบามยกหกสับปรมัยอสนะตกหาสปรามอาสนะอัยคณะพระสงฆ์โรจิตคนแฟนประกาศทานหนึ่งทั่วจินิจุรัฐมนตรีมวยอนาติตว่าคณะพระสงฆ์โรจิตมันตัวตัวยกหาสปรามเกินนิเตคนแฟนหนึ่งฉบามยกอาสนะแข่งอ้อหรือใจอัยคณะพระตุยตุยยืนหนึ่งชั้นบานตัวตัวสกอลนุ่งอับอ้อสาโตปิเจจุมญาระบพระประชิดชุนคนแฟนนี่คือการพร้อมยกอำนาจลอยระบบปฏิกาอายองยวนปิจิจิตขมายมันเติร์กประกอบอำนาจล้วนเอาอินยาดับนองขมายกบฏเจี๊ยบจะได้ขาดปิจิจิตขมายถึงเนื้อบาบอได้ยานานิคมยืนยวนเจนปิศรขมายตุ่มและหุ่นแสนเอาเจนปิอำนาจรู้ประกอบอำนาจเอากรมประสาจิตอันตรากาลเมียนแต่ทเวปฏิวัติการชุบขนมกรอบคันกิจกรมเปลี่ยนปริมาภัยใบตลาการสมวยนิเตแต่อายรมดอกประเทศกัมพูชีเจนพิยนบานรมลุ่มระบบในกาฮอนเซนปะประชิดชนบานเติบบนตอบมอกอายก่อสร้างสถาบันไอเกรดหนึ่งอันดวอตและที่ประชิดตะปไตยบานแต่ประชิดเจ็ดขมายจิปิสัยยุวชนตรยกอำนาจและทัดในขนมกันดับใดระบบล้วนโดยใจดอนยกตัวทั่วไปทรงสนับสกุลอธิบายในปะในวัดกาชุกปียุทธวิธีในกรอยทั้งไงบอชนอตโดยโลกอุจจารโดยต่อตนี้จุมเรียบสูงบองโอนจนรวมเชียดได้สลับวัดชุปะในวัดกาชุดแต่งขนมสรกแต่งกลายสรกไงนี่ขยมส้มอ่ำเปี้ยวเนี้ยวอ้อยประเชียจิตขมาเงือบบะเบาเทวมหาปัตกรรมดำใบเตี้ยเตี้ยไอเกเรียนปฏิกรรมประเชียปิยวนดำใบรมลมระบอบประกาหุ่นแสนปะประเชียชนนั่งเตี้ยเตี้ยสไรเพียบดำใบอนุวัตลทิประเชียทปไตยปลัวการบอชนาททั้งไงมาภัยประมัยกะกะดาปีปอนดับใบบานจับสับกรบหายคือบานตรอบประเตอโดดและปะในวัดกาชุกบานเมืองเคยตกเ
จมุนแมนคือกรวนตายเจียกาพลอนยกอำนาจเรียกปีสำนักรบบดักกาหนแสนโลชนำหมวยปวนปรมบุญรอยกายสับปรมใบปีปวนใบปีปวนปรมใบโลชนเมียนในท่าปะประเจียจนบานพลอนยกใจจมเนี่ยชบามยกจมนวนอาสนะหกสับประบายตามแต่กบาชัดตามกาบอชนอตบันเล่มบันลำเลยโกโจบอยรวบปะประเจียจนบานบอสันตุยดะสันแตะดะตรูดะโลบเรียมองอ่อยปะสังครุเจียโจลเซลหมกบอชนอตโอลคือไตรบานไฮโจลหมกจบมองเมนคนสารประกาศหาปะสังกรุเชียบานโตตัวหาสปรามกะไอคนสารประกาศหาเกหนึ่งเทวเจียนในยุรัฐมนตรีมวยอานัททำไมเตียดให้ประเมียนถาบาซ้อมรังสีมันยาวหาสปรามอาสนะนิเตคนสารหนึ่งเลิกกะไอแต่หาสปรามไปใจเอากันนะปะดอเตียดสำนัวตาเหล่านั้นจะมาจ้าอาสนะแตงมาร้อยมาภัยใบคนสายเรียกประจิตเจ็ดขมายปัญหาได้เจ้าเจียบันโตคือปัญหาอำนาจรับได้เจียอำนาจรับบอกประจิตปรับปะสังกรุจิตกรอนแต่เจียกันนักปะได้ประจิตเจ็ดขมายบอชนาวเชื่อหรือเอากันอำนาจเป็นนิบาสันเจียบอชนาวเมียนสไรหนึ่งยกติดคอลุกแน่ลุกแก้มสักฮาหนึ่งซ้ำรังสีได้เจียดำนางในปะสังกรุจิตเมียนกะอะไรอยากกันไตรไตกูรบตามฉันจะปล่อยเชียร์จิตขมายอ่อยบานเจ็ดอากาศคือมันไตรตัวยกระตะพอและก็โจบอประกาศพลอนตามกาบังกบันเชียร์ในปะปล่อยเชียร์จงกบเชียร์หนุ่มเต้โน้ตแน่ปัญหาขมายตีมวยคือเชียร์จุ่มลวดระเวียงปล่อยเชียร์จิตขมายหนึ่งปะปล่อยเชียร์จนคนใส่ปัญหาตีปีคือเชียร์จุ่มลวดระเวียงประเทศกัมพูชีได้เตรียมเตี้ยไอกระเดียปีประเทศยวนปัญหาติบใบคือเจจุมลวดได้ประเทศเจตมาเตรียมเตี้ยสารเพียบประช่างอำเภอรายการหุ่นแสนปะประเทศจนตาประเทศเจตมาจะดัดสายจุมลวดนี่อย่างมัดตาจุมลวดนี่หนึ่งวิวัดอย่างน่าเตืออนาคตก็ได้เจริญก็ในจุมลวดเมียนใบมวยเตรียมเตี้ยไอกระเดียปียวนอ่อยบางเจตนาคาปีรวมล้มระบบรายการปะประชิดจนคนสารอ่อยบานจะไหลคาดใบเรียบจำสถาบันลำใบลับทิประชิดตะปไตอ่อยบานจะไหลคาดตามกาต่อสู้ปมแมนตามกาบอชนอตหรือจอจาเฉมวยคนแสนหรือเฉมวยยวนเตเต้มวยไอ้กระเรกประเทศกัมพูชีประเทศกัมพูชีมันได้บานแต่ตัวไอ้กระเรกเป็นบริโบเต้ยวนหนึ่งเสียมเวียชเลียดเชียนเปลี่ยนประวันยกตึกได้ขมายรอฮบประเทศเจ็ดขมายน้อมเคลียกรบตามแต่ตรงเวอร์ในบกกลมันเนี้ยคือไซฮานุบากวดน้อมสายคือขมายสายบากวดขอดขมายก่อนเลยเสียมกวดบางอันยัดอายุนปลาประตึกได้ขมายเถื่อขบาลงีเงือนงีเงือเถื่อภายในพลึบๆมันยลปัญหาแต่สกัดในเสียมต้นชนะยวนเตาแต่เจนปีประเทศกัมพูชีขมายเตาแต่การกับอิสนาครุนดอกชวนไอ้ยวนเตาแต่กรุบฉบับอันตรายเจียดยวนเตาตายกรุบทอมมลนองกาสหะประเทศเจียดในตีกาบำบัดอ่านนาในกรมนิยมเนียนเนียขนองไปพบโลกโดยเกี่ยวกับลบบำบัดที่สะเทียบโดยชนะได้ยวนเตาบังชับวัดตะเมียนดำใบเก่งประวันเศรษฐกิจขมายเมียนกาฉบามยกในสัมปทานขมายตามพรมประตูกายวิสประมุนชนำจับยกสัมปทานวัปปทอเทียดจำรังเตสจอโดยยกองกอหรือโบโกกายวิสประมุนชนำยวนเตาเหมือนจับวัตตมีนตัววัตตมีนรัฐบาลวัตตมีนนิคมมาจนยวนสอบตามกฎปรมเปลียงปารีทั้งไงมาไปไปตัวล้ามวยป้อนประบุโดยใจสมุยคือจับจังปิดทั้งไงประเปิลแมกราหมวยป้อนประบุโดยจับจับประบุนมอกแดนยวนบันเชียนเปลี่ยนขมายเราจำฮอมันบานกรบทับปัตย์อยากเดียวขมายมันกรบฉบับอันตรายเทียดหรือกระปรมเปลี่ยนปารีมาภัยใบตุลาเมื่อปอนปรนบุรีไก่สับมวยในปีประเทศขมาตีปีรมล้มระบบรายการฮอนแสนปะประเชียจนฮอนแสนปะประเชียจนกรมนี้ตรวจตราประเทศขมาตีรายตั้งปีทั้งไงมาภัยปรมเปิลแมกกะราเมื่อปอนปรนบุรีจัดสับปรนบุญเมากรบไน
ตามตัวตามปลิตามนกบาลตามรัฐบาลตามเศรษฐกิจครัวซาปะปุ่นนำใบบำราอาณานิคมยวนยวนบางดอกตัวปีปฏิกรรมเชียนำใบบังหายอ้อยอันตรายเชียยลจะล้มในชั้นน้ำในป้อนประมุนร้อยแปดจะประมุนหายยวนเหวี่ยงเวลโจลจะล้มหมกเวงเมียนจำนวนฉลาดเลื่อมมนตามกรบลูกเพียรเชียนิคมมาจนเจียนแนรัตกาเจียนแนเงจารกันเป็นนี่คือเจ็บเปลได้ขมายเราเพื่อปะในวัดและใบสไลเพียบไอกระดิบปมเม่นเจ็บเปลตกบังดาวอ่อนจนปลายกากันเชี่ยยวนเราวันยกทนทินรัดเธอเจียทนเทียนต่อคล้วนตามกาปกระลวยครบจระหออัดกรบฉบับโนเต้ตัวอ่าไม่อาเท้ากรมนิเรจินยมคำบรรลาธาปะในวัดกาชุกนอมอสลับมนุษย์ตาขมายใจในเสียมอ่อนยวนเล็บยกสลบให้บรรดาอจุนรายการชิชวนประเกจิตขมายปลอมมอลยกทนเทียนรัฐเทวเจียทนเทียนตัวคลุนบรรโตคือเจียการบำพลายสัพมงกลปลอดเจียจิตอย่างมุลบายยังไทยคลายตามการบำเพ็ญเราบอกปัวอ่าไม่อาเท่าปะสังกรเจียอ้างถ้าเป็นมันลวกสำลับมันคลายเอาอำนาจมันเดียวขย่มโสมแต่ได้ความเตาแต่ประเจี๊ยดขมายอาจความเตากูจำเฮานี่บานเชียนนิดนี่ร้อนหรือตีเรียกร้อนใต้หัวหาจะก้อนละบักสำลับตัดจัดประเจี๊ยดขมายเอาเด็กลวกโลดสับมวยน้องใบลัทธิประเจี๊ยดตะปไตบากเมียนยุติทอขมียนสไรเพียบลัทธิประเจี๊ยดตะปไตเต้ประเจี๊ยดเจ็ดขมายคลายเจี๊ยดประเจี๊ยดเจ็ดจบต้นธนียกีก่อนดาวิลจบกุกขมิ้นจึงแจ้งขมายตรายกาองกาไกรรัฐาภิบาลเอาช่วยยกอาซาสันรู้รัฐาภิบาลสับไงอัดสมัตตพิบหนึ่งฟาชันแจนำใบอบรมประเชียปรัดกรุบจระละหอคือสมอยเกยช่วยสังกรุบประเชียปรัดตามเศรษฐกิจสังคมมกิจสกาภิบาลสันสมอยเกยช่วยบังเรียนปิกาบอชนาวดอยสไรยบติทวสันละขมายสไรกาอยเมียนกาบักบันดานปอดเมียนตุลุ่มตุลีนำใบสไรเพียบตัวตัวปอดเมียนนึ่งสไรเพียบบันเจงมาเตได้เชียอำนาจตีป้วนขนมประเทศสไรเรื่องกลดังใบขังเลยนี่คือเจ็บกลได้ในปะในวัดกาชูแม้กลัวบังการมุนิธิปะในวัดกาชูดังใบสำหรับกลได้ดังใบนี้ในเย้ปีกลจำเฮายวนและกลจำเฮาหุ่นแซนยวนเจ็บจักกระปวดอ่านหน้าในกลุ่มในยมทำไมเวียปลาหุ่นแซนและปะประเชิดจนเจ้าอุปกรณ์ดังใบปงเรื่องยวนโนปนิยกรรมในสกขมาเวียปลาหังซาเวียปลาอาวุธดังใบสำหรับขมาคล้ายเป็นขมาดำไปเอาขมายลุกเอาไว้เอาไว้ประแบบยังหรือก็เอาอำนาจดำไปบำบัดมดจนบัดเจ็ดนาได้ลุบลุนตามกาบำไพได้เชียวิธีกรมนิขมายกระหอมการปีมนวิธีนี้เป็นประสัตเพียบนะเลือประเชียจนในตามมูลฐานภูมิคมสรบคัดดัชรยาลตามกาบรรลัยได้เชียยุทธวิธีระบบไรไซหนึ่งระบบกรมนิมาฟยานี่เยอะคล้ายคือเชียร์ตรงเบอร์ในระบบขมายกระหอมปลายรูปตามการตั้งจักรจักรขมายดาวเอาเลยกะเบาบรรชาวมวยเปย์มวยเปย์โลเชียร์ใจอ่ำนาวมนไปบอชนาวจะดามหรือก็พลาดอ่ำนาจอ้อยบกกลทับเตี๊ยบคละลุบล้นดำใบบ่มบัดมดหรือก็บ่มใบเนี่ยกระชังตึงกระบาลจนกระบาดเกียร์หรือกระบาดตะบักกรมคือเชี่ยวิธีได้เก็บรายนำไปสำหรับปักฝนสันติหนึ่งปักปลอดเชี่ยทัพไตใส่ไรปศาสนาในหลุดสันสานอุบายก่อจังนี้คือนำไปบำรายหนึ่งบังโตปุงเรื่องนโยบายอ่านหน้าหนึ่งกลมยวนหมกเลือดสกมายนำไปเอาเก็บบังโตเล็บยกอันดุจันจังมูลปลัวยวนเวียนเล็บเยาะประเทศเลียบานโดยหายยวนเวียเล็บประเทศขมายบานแปะกันดาลหายตามระยะกาการกับตัวดับรัฐบาลดับเศรษฐกิจดับวัฒนธรรมดับปอดเมียนสำงัดกาซึ่งอังเกต
นึ่งบ่มพลายเนี่ยสนาหาจิตบาเก๊กไซขนมวิสัยนามไว้เก๊ก็จับปลากาจอจาเลววิสัยมวยเจ็ดที่บ่มพอดนำไปชนะเก๊มันกูรบกับสัญญาริกูจอจาริกูปะดิปะเตแล้วเกี่ยตามกาปุริในกรมจนยวนนึ่งปุริอ่านหน้าในกรมยวนอ่อยบ้านตุลมตุลเลยเฉลยเตยเฉลยเตยเปี้ยเป็นไต่ประเทศมาแจ้งมาเผยบุญขาดกรอยกระปรมเปลียงปารีตามอำเภอแหลกกาฮอนแซนปะประเจียจุนกรมมินิบำราในโยบายยุนนกปณิกรรมเล่าเกี่ยมมนเตบัชนาวยุนบัญจูนกรุเปตอ่อยมือจมือประเจียจุนขมายหนึ่งตามจุนบัตยุนช่วยปนยลปีกาบัชนาวตามวัดสุตูหรือตัวเจียยุนโจรหมกบัชนาวตามรูปเพียบนิคมมาจนยุนตัวกิช่วยอ่อยยุนนิคมมาจนอาจตั้งตีหลุมเลยขนมสกมาอ้อยเกลียงปิดตักหมกเลือกโกอ้อยเมียนใดทะเลเมียนซอนติศรีไอขมายวิ้งก็ดังเจนปีดำบอลบางเกาะบรายเกลานึ่งดำบอลคลาคลาสเดียดให้ยกตัวจะในตีตักรอยาลโดยเจนเลยกับปงสตือเมียนสลาเรียนเมียนกาเงียเมียนตักสะอาดละนี่เดียกิดกุลจุ่มห้อประเจี๊ยบรับขมายประเจี๊ยบขมายขอจะคังสัมบาคือคังสับไงดอกก่อเกเมียนจัดมุมมดแต่รัวกล่าวกาสำลับในรัฐอำนาจเกบรรทออปราอะหังซานลอยให้เกเมียนบาดใดตติดฉะนั้นขมายและบอเตไตรแต่ร่วมสามัคคีคณีช่วยปุ่งเรื่องจัดกลุ่มนักนังกาต่อสู้นี่กลุ่มออยซาบรอเลียบรอเลียซาบโซนออยซอกคือขมายเมียนตะสงกรเจียช่วยเมียนเจรนาขมายสนาหาเจียเนียนเนียช่วยความตรอถ้ากวดตกจัดบานหรือเต้เมียนจุ่มห่อรันตังหรือเต้บาช่วยไตรช่วยตักกลุ่มกัดแต่ปล่อยวางเราปล่อยยาวบกกลตัวคลุนตามกลอยเลือตุ่มนกจัดบอกประเชียรีโดยเลือกมุนมุนเม้นปฏิวัติการชุกนองสกนังกายสกดำใบวีประหาสกระยวนหนึ่งจุนกบจิตละกาตายังรังมอมอาจอ่องรุนยวนหนึ่งคนแฟนบางหรือเต้เมียนจรณาอำนาจปวรัตขมายได้ทั่วสังเกตตามรอลองเทศอากาศหนึ่งตามดองปากกาบ่อริฮาอ่านหน้าในกรมสระมอลยวนหนึ่งดังเจ้าลูกจิตขมายเมียนบอกไอ้จางมุ้ยเมียนองกาสหะประเจี๊ยดกิจวิคมาตั้งปีมนกัดปรมเปลี่ยนตาดีมาเพยใบตุลาชนะเมื่อตอนตอนบวนรอยกายสมุยหมอกบันเลยคือเกิดความเตาไอ้กระเรียดผิดขมาตามระยะระนาเซจำโรครบบอกเซียนุสันสานปลปดมนชนะเมื่อปวนปรมบวนรอยกายสมุยยึดรอบลือเกณฑ์ในเย่ปีเรียกรับทับบาลรวบรวมเจี๊ยดกรงนังกองกำลังรวบรวมเจี๊ยดฟงแต่บรรทบปีกปลอมเปลี่ยนตารีมาภายใบตุลามาปลอมปลอมโดยกายสับมวยคือในชนะมือปลอมปลอมโดยกายสับใบไซฮานุบังวายสมารดายนั่งจมหน่วยอันตรายเจ็ดนี้เอาแต่บำราประยอดคลุนวิ่งนั่งบำราโยนฉันคือกดอ่าเคราะห์ชั่วเจียปลาอุบายกอลกรอกควักบำราพอลประยอดแวงนั่งพอลประยอดบอร์ติแต่เมียนวะระจนนาแบบโดยไซฮานุนี้เทียดหรือเต้ในชนะปีปอนดับใบเสียนุบำราชันบำราสัตกชันอธิปุลนิโยบายชันบำราชวนดำใบอาณาในกรมนิยมทำไมเล็บตะไคร้ขมายเล็บสัตกขมายเสียนุบานบ่เจ้าประเชี่ยเจ็ดขมายเอาเกยกเตยสำลับดสัตเชียมสลับอ้อเจ็ดบุญเรียนเนี่ยขมายเอ่ยกล่าวลางชกจันเบากรมสักเลยภูมิเจ็ดใส่ปีเมียนตุลากาปรมตอนอันตรายเจ็ดหนึ่งครั้งถึงพบโลกตุลาการนี้กำปองคลอมมือโอกาสกรรมเนียนี้กำปองตะตัวบังดังเกยกำปองเสพอังเกตในครองติภพโลกเกยจับจองโอกาสจนเกยจุ่มลมจุ่มเรียเชียบันตอบันตอทำไมตรปรับเกยมุ่นมุ่นหนึ่งเทือมหาปาตกรรมครองประเทศหรือเปรปาตกรรมได้กำปองประเทศหรือเปรกรอยมหาปาตกรรมตรปังแปะเลยยุบจงครองสกกลายสกเอาบังฮอรูพีบสำเร็งตามเฟซบุ๊กอินเทอร์เน็ตทวิตเตอร์YouTube นุกเยิ้งหนึ่งอาจเมียนใจจุ่มเนี่ยดังนั้นมนต์หนึ่งเทวบ่อหาปฏิกรรมไตรปรกกาเอาองกาสหประชาชาติดังมนต์เอาตุลาการพรหมตวนอันประชาชาติดังลื้อมนต์เอาเอารับสหรัฐอเมริกดังเจมมนต์ได้ไตรสลายปรับอายุประชาชนนองสลกไตรสลกเนี่ยดับ
นังหนังรูปเพียบสำเร็งตามอินเทอร์เน็ตเฟซบุ๊กยูทูบทวิตเตอร์เอาช่วยประกาศเอาเกตบางดังลือกองรุมโปงตัวจังไปพบลูกแล้วฉะนั้นตามแบบบทนี้หมอหาปฏิกรรมได้ปล่อยเชียร์เจ็ดขมาเตยเฟอร์ลำใบดังยุนดังจนประกาศหุ่นแสนลำใบลัทธิประเชียร์ตะปตัยนั่งประพฤติขนองจุกใจนั่งประกอบดาวิสวัตถิในเย่ปีคณะปะสังกูชีนั่งจรณาสนาหาชีเนียเนียเมียนจรณาอำนาจตัวรัดขมาปะในวัดกาชุกเจดามก็จะมูลฐานต่อสู้ในโยบายอย่างม่อมในประเชียร์เจ็ดขมาอย่างมูลกู้กบนอมคนเนื้อเธอตามหลุมอันจ้าแบบอัตตะตถนิยมดำใบแต่อมนัดต่อคลวนเบาประสมกลุ่มลมสักเหลือภูมิบำราแต่กลมกลัวตาคลวนเทิดดักนอมเรียดาตามเรียช่วยบำพลื้อช่วยกอมตรอปลอดเชียบปวดขนองกาเตรียมเตียยกไอกระดิปรตีเตรียมเตียสไรเพียบเตรียมเตียลัทธิปรตีตะปไตยจูนปรตีจิตแต่งมูลขมายกัวชกมูลบังกัดขณีเลียบปัวขณีตะเวนตะเมาดำใบเลือดดำกลางแต่ปะปวกลวนดำใบบำพลันปะกลมดำใจขมายเลยครับในขนองจ่าร้อนประวัติศาสตร์ทำไมดำใบดาวตื่นรกลัทธิปรตีตะปไตยตุ่มนึกทำไมสโลล่างคือขมายเลยบำพลึงดักนอมมุกประเชียจิตขมาดาวเจมวยประเชียจิตขมาเทวกาต่อสู้เจมวยประเชียจิตขมาคือรวมเขี้ยเจมวยกากรเตาหนึ่งจำนวนอันตรายในเย่ปีปฏิวัติกาชุกปฏิวัติกาชุกปิจารณาปิพฤติกาเชียดดังอันตรายเชียดลำใบบำราอ่อยบานจบสัดเชี่ยมวยประเชี่ยปรถมาดังอันตรายเชียดลำใบเตรียมเตะไอกระเรียสลบตามฉบับอันตรายเชียดเมียนเพอปฏิกรรมในมกสถานตุดยวนในปารีอังรวนสมาในอังกาสหประเชี่ยเชียดนั่งอังรวนปลอดเตะดังรับประมุนในกิจกรมเพียงปารีมาภายใบตุลาเมื่อความประมุนร้อยใจสมุยเทวกาเตรียมเตี้ยสไรเพียบรมลมอำเภอประกาปักประเชียจนหนซานเลยมกสถานตุขมาในปารีอำเปียวเนียตามกาสเซตามมีดีตามวัตชุตามเกหะตุมปอพญาเตยองกาสหประเชียจิตนั่งประเทศแดงรับประมุนในกิจกรมเพียงปารีมาภัยใบตุลาไม่ปอนประมุนระกายสมุยลำใบเอาเกยยกจะตกดักจับอารมณ์ปีปัญหาขมาไรเตรียมเตี้ยรับลัทธิประเทศตะไคร้จุนประเทศเจ็ดขมายตามกาอำเภอเนียมันเอาแต่บัชนาวรถดังเฉียมมณฑาฮอนไซนังตะประเทศจุนพลอนสันลักษณะให้ปรับเฉียมมณฑาออยประเทศแตงดอกประมวลในกิจกรมเพียงปารีนังอังกาสหประเทศเจ็ดปีกาพลอนสันลักษณะนี้เชียร์เรียงราสัปดาปฏิบัติการชูไตรฮริอัดชกชอตามบัตรชุตามเกหะตุ่มปัวด้อยบังฮายมัดโชบายเลยฉบับตามกาอบรมดำใบประเชียเจ็ดขมาเตรียมเตียไอกระเรียเสรีเพียบนั่งหลักทิศประเชียตะปไตยปนยลอยขมาเงือบเทวปะเดวัดร่วมคณีเตปขมาบานตัดตัวใจจุ่มเนี่ยเจสถาปอปะเดวัดกาชุกนั่งมันบันดาอ่อยกรมนามวยขบักเชียหรือสมกรลมขบักเชียบันต่อเทียบานตีในเย่ปีจรณาอำนาจตัวรถขมายเชียจรณาได้อาหางท้าปล่อยยศตามระยะอำนาจตัวรถเกปราเปียมหาปะในวัดตัวรถเกิดทวีกาวิเพียในโยบายเราเคยมัดโยบายสมรชิตโดยปะในวัดกาชูเกประชังวัดตะเมียนยวนเกประชังอาณาลิกรมสระมอยวนเกประชังอำเภอราชกาหนแสนปะประเชียจนให้ประกาศท้าเติ้ลแต่โดนและดักน้อมโดนระบบเรียกเจียนในยมเอาเตยเจรบบสาเทระนารถในยมเก็บปลาตรงใจสาเทระนารถขมายเกริศก้นทวนก้นเลื่อนโยบายจันจันในปะประชังระบบการราคาซ้อมหลังสีที่ให้น้อมไอปะประชังมันตกจัดมันสบายจัดเป็นนี่ขมายกลัวชบเลียบปอกเหนียขมายใจเจริญเยาว์ตัดอีเพียบเทียบเจียทุ่มดำใบรวมคะแนนเทวการมลจิตนั่งรมลมระบบในกาสันในเย่ขมายกลายสลบคือเมียนประเทศขมายในประเทศไรเนียเนีย
đôi chìa xã hạ rạp Ả-mê-rích ở rộp xà lì nù vã dì lòng lạc. Phía trang sở lãnh nâng nì dung rộp xà rầy. Rộp căn xà rầy phiệp, rộp căn lạc thịt bà chế tập bạc tay. Mơ khôn trâu vên chàng ai. Tại khám ai khá lạc chìa rôn xà bà lạc hiếu. Đói trọng trọng khôn ông chì và phiếp. Có bài chìa châu khuôn tư bòm ra khôn xàn chôn gồm mà ní. Bòm ra dùn nâng rộp ไฟรกยุสะมกเนียไอกระดำอกงาละขมายไกลประเทศอเตติโดเจเนอาซีได้เพียจรานเจปฏิเสรีโดโกเรจะปนเซียมมาเลเซียอินโดนีเซียแต่ผมใช้เมียนขมายในสกจันไดโกประมาณเตปรัวเชียดประเทศกอมมานีได้บรรทออวัตถุกอมมานีเกณฑ์ประวันขมายแต่เมียนขมายในบริเตโจลเตบัมราจนปัจจัยการขนมสกฤติจำไล่คือเมียนในกรุบ สมัยกาขนมกรุบโรตีคละเพื่อจะแนะนำบัมราปะประเจียจนเจ็ดพองเพื่อในเย็บปีบกโกคละโดยเจียภัยสิพานมอกปีสหรัฐอเมริกคละมอกปีโรตีบารังคละเจงปีโรตีออสเตรเลียละปุ๊กเกยยกจำแนกเออบัมราเธอเจียสักเซกบัมรายุนหนึ่งปะประเจียจนละเอาการตรัสเจียเมียนยูมันไรวอส ได้เจ็ดเนี่ยตามด้านสถานการณ์สถิติมนุษย์มนุษย์บอลเวนเนสได้เจ็ดเนี่ยตามด้านสังเกตการบ่มพลานทนเทียมทอมจีดเมียนเปรย์เชอร์ไรเจดามอันดีไอได้เพื่อการตามด้านปีดำนาลัทธิประชาธิปไตยกระทรวงการบอเตสหรัฐอเมริกได้ตามด้านปัญหาเกี่ยวตัวเตยเมียนสถิติมนุษย์จราจรอาเพียนเอากระตะกำเพวระกำการช่วยโดมนุษย์เลี้ยงลุยกระควักหลักคือจะองค์การนำไปใส่เพียบ สถิติมนุษย์เจตัวเตยพ้องเกมบำเพ็ญการเงินละออดำใบประเจี๊ยดหมายพ้องบำราสถิติมนุษย์ลัทธิประเจี๊ยดตะปไตยช่วยสกรรมมาจนเนียนเนี้ยได้เตยปะประเจี๊ยดจนคนแสนจับดักกบหลักร่วมเสกใดขมายกล่อมตรงทัดในขนมอันตรากาลดอมเมียนกรุณา ขมายเตรียมประกันโกลจมฮอรังมอมขนมยึดตะวิธีไรตรวจขมายเอ้ยกล่าวแรงคืออจจ่าเชื่อมวยจนไรกาฮอนแสนปะปล่อยเชื้อจนเต้เชื่อมวยประเทศอาณาในกรมจักรปวดยุนตีไรใส่หะมันนี้บานอัมเปียวเนื้อเอาไอประเชื้อจิตขมายตะบัชนาทตัวเจ็ดดังมุนตาปะปล่อยเชื้อจนหนึ่งพลังลับตาพอลก็ได้ไอเลนิสไรใส่หะมันนี้เอาวอไอปะจังปีจอจ่าขเนีย ไซฮะมันนี้ปัจจัยสัตว์ติงมงเมนตุมอาจชาวชาวจิตทำไมบางเต้พวกปะประเจี๊ยนกำปองปลาระเบิดกอลองโวออยซ้อมรังสีบังต้นเอียบัตตามสำนักโซเคิงในปีคณะกรรมการเสพอังกฤษโดยปะประเจี๊ยนเจียระบอบพลอนำนัดโกจอบอเจมเมจาวลุยสันหลักชนะปะประเจี๊ยนหนึ่งโกจอบอบผมอาจเทวเจียสามารถจัดคณะกรรมการไอเกเรตอังกฤษรอกยุติทว่าบาง คือเจ้าจนอกรับชอบเจ้าได้เต้าไต่ต่อตัวโตเต้าสำหรับกบมนองต่างนี้ออกบานเจดัชชาในชั้นนำปีปอนออกไปคือขมายเต้าดันดามไอเกเรียดได้หงสันปะประเจียจนได้กาลุกเจ้าหรือชัวสถาบันบอบเจียดเนี้ยบังการสถาบันไอเกเรียดกรอยปีเรือรัฐธรรมนูญทำไมมวยตามกาบอบประเจียมติคือเจ้าโกนได้ในปะเลวัตกาชุกคือตามการเทือมหาปะ ปฏิกรรมครองสลบกลายสลบลอยอ่างสาบรรทออตอนนี้คือเจียวิเทนกากาเปียสันเดศกมนเปิลเทอมหาปฏิกรรมเติบไซดำนังปีมหาปฏิกรรมเจียมมุนเติอองกาสหประเทศเจียเติดับรำบุญประเทศในกัจพรมเพียงปารีเติสหรัฐอเมริกาเอรอกเติจุนดำนังริพดังเติไอซีซีมนเอกรอยเทอมหาปฏิกรรมเปียไว้ไว้ได้การเป็นลายดังเติกรมประชาสันเดศก การสหประชาชาติประจำบัตรดังเตยสหประเทศต่างปีในกิจกรมเปลี่ยนปารีมาไพ่ใบตุลาเมื่อปอนตันบัวใจสมวยเมียนบารังอันโดนีเซียดามช่วยอย่างนี้บ้านรอประไปเวียดตัวแต่ประชาชาติขมายสมาราชจัดพระอ่อมนายหรือบอกล้วนบังการกรมประชาชาติบังดอกอาสัง
Trang anu vật dứt tà vị thi bằng to đôi to tầng có. Đăng dôn ở tranh tì Campuchia đam bay tiêm tiê ai kết ở bàn. Kết sáng kết khơi mên cầm lăng tí bà chôm mộc nìa. Khi cầm lăng bà chê chết khám ai ruộm chê mùi xa hạ bà chê chết chê mùi. Bà tế đập rộng bôn lê kết bà rộng phương tà rí. Nâng chê mùi tô la ca bà mật toàn ôn bà chết. Bà chê chết khám ai khăn sọc nâng kai sọc. Khăn sọc ai chui chê cầm lăng trọp thôn, chê cầm lăng cai, bùng rừng tùm nẹ tùm nâu xa căm mà chôn vòng sọc. Khai sọc chui chê cầm lăng hề ranh và thô, tam cầm lăng bạch nha, bùng rừng tùm nẹ tùm nâu ôn bà chết. Xa hạ bà chê chết cư chê xâm biết ôn bà chết khăn, lưu dùn lưu chân. Ôi phát đách chùm nuối, ôi phát đách tùm nẹ tùm nâu chê mùa dùn. Xâm biết ôn bà chết lưu dùn lưu chân, cư chê xâm biết. Tam chất bạp, chia viên cầm ôn miên ca, pra ổng bư hăng xa vi pra ha pi sầm nạ hôn sàn. Chia viên ca bằng hâu chiêm. Hôn sàn, nâng bạc pra chia chốn, kê ách pra tử hiên bổ lý nà gô ba rát tà ca. Chia rà bọt chiết, pra bớt ổng bư ốc kết tà cầm, đàm bây sầm lập khám ai. Chia mùi mafia ốc nhà mê chào. Vì pro chân bàm đọc cầm phương khlay mùi bón, nâng cọp lọc mờn. Pra tê chân bàm tà tùa sqoan là tà phát bọt nọ đuôi tà hai. Pra tê yuôn, có bàm tà tùa sqoan còn là tập hòa này đã. Khi ai có đoàn mà lúc, có đoàn chú lộp, đoàn lẽ rắc tạc ca, chùm niên ca, đâm bay bật bật ổng bơ ổng rắc tạc cầm. Là bách có chân nâng dùn, cứ dùn đâm bay liệt dọc tạc đầy khám ái. Rí ai chân cứ chùm rung, ổng khám ai châu ruộm chế đầy cú cực vì sai chùm mùa chân, không giúp tạc về thi, ruộm nâng không bị phục lụt. Chân bao phá, bà chia chết khám ai, chua bà rò hốt cứ bà chia chết khám ai. Tới đại viên tình yêu chạy dù lông mọi hời kế bằng chốc bằng si mê đất nôm khám ai thọc chết của bọc chết chân lạch liêu băng gật đấy kế của bàn tử tuốt con là tập hòa bọc nọc này đài. Đánh hôn sáng bạc bỏ chia chân đạch cá ở bàn chạy đạch hạt. Nông cố đại lý có miên cầm lăng bọc chông bì đá cứ bọc chết chết khám ai chạy mùi xa hạ bọc chết chết chạy mùi bọc tết đập làm buồn này cách bọc phương bà rí nâng tổ la ca bọc mật tôn ôm trạ chết cứ khám ai khăn ông sốc bà cầm lăng xong phê rẽ cầm lăng cái bùng rừng tùm nạ tâm đầu rô viên sở cầm mật chân hồng sốc rí ai khám ai khai sốc chuối tam cầm lăng hề ra nhờ vật thô cầm lăng bạc nhá bùng rừng tùm nạ tâm đầu ôm trạ chết xa hạ bọc chết chết ai đã ในกิจกรรมเปลี่ยนปารีอาจดับสมเพียรอันตรายเชิดเลยยุนเมียนการประจำนวยเจดามตุลาการปรุงประตอนก็เชื่อสมเพียรทุ่มสมเพียรฉบับเชื่อเรื่องกับออยเมียนการเวประหาปริศัยปีฮอนซานปียุนฮอนซานนักปะประเจชนอาจประเตเชียนปุริณกบาลเนรตกาประพฤติอกรตกรรมเจมวยอกญามาฟยาปีโปรชันบานดาวกับเพลิงไคลอาจประปรางนกนงกรงปาตะกอยวนพดอกำเพลิงตัวจำเนงกาสัมเพรียเนี่ยต่อสุยวนประเชียจิตขมายมันเตยตะตัวอ่านาในกรมยวนเตี้ยเต้ประเชียจิตขมายมันเตยตะตัวยกเพียบเจดได้คู่เจียมวยจันโคตรประยอยประเชียจิตขมายหนุ่มเต้ดาวตกอ้อยประเชียจิตขมายเวตันเนี่ยเท่าเตี้ยรูขมิ้นสไรเพียบกล่าวมานาในกรมยวนแบบในเต้ประเชียจิตขมายเตยเตยตะตัวบานไอกระเรียดให้เตยเตยรุมรุมหรบบรายการหุ่นสันปะประเจตชุนอ่อยบางเกียรติขาดการก่อสร้างสถาบันไอเกเรตนำใบลับทิประเจตปฏายกำลังประชมมกนซาแต่มวยกดในเปชเนคือประเจตเตรียมบังการกรมประชาอันตรากาศรัฐบิบาลบรรดาหัสันอ่อยบางประเจตเจเนตโตสูนังเจตสัมเพียรนังเจโกดังทเวกาเจมวยสหประเจตอนุวัตตามจุ่มปุ๊กเนียนเนียนในกิจปรมเปลี่ยนปารีทเวกาเจมวยประเทศดังดับปรมวนในกิจปรมเปลี่ยนนี้เปิดบัชนาทเกี่ยบัญชาประเจจิตขมายอาจเจริญเนดักนอมขมายได้เกสรลังเอาดักนอมวิสนาจิตดาวเสรีปลัวคนแสนนักประเจจนไตรวรลมหายปลัวจันปลัวยวนอ่อมนาจอวัตตมิญอัติปุลในเลือดสกมาหายคือไตรคลายไตรเจเนสังเกตการวิ่งขมิ้นกาจอจ่าไว้ต่างอ้อรวกขมาดันดำยกเอาไว้ไว้ได้เชื่อสถิตจำไตรรบบ่เยื่องเกี่ยขมาสกดายสันนิษฐานและประชมมกนี้คือมวยประเจจิตขมายหนึ่งประเทศยวนปีประเจจิตขมายหนึ่งฮอนแซนปะ
ประเทศจนสังเครียมเรียสันแต่เพียบคือจังมอกปีกาประชมมกโรเวียงประเทศจนขมายหนึ่งปะประเทศจนหุ่นแซนบำรายุ้นหรือบำราบอเตในไอ้หุ่นแซนหนึ่งปะประเทศจนคือเจเนะบังการสังครีมพระหงษ์แทนตะประเชียจนรายการเชียงสามสบุญสามหายเกสำลับถามเมียนสังครีมตามกำลังอาวุธบ้ากิจจันทร์เกมันกรบลัทธิประเชียตะปไตเต้เกสวักเชียจวยยวนเชียงสามสบุญสามหายประเชียเชียขมายตรดักเปียบังดังรีจูนดำนังแต่กรมประชาสังเสริฐรีตุลาการพรหมตวนอันตรเชียไอซีซีตามระยะกรมประชาเชียอันตรกาลอ่อยบางมนเปเทอร์มหาปฏิกรรมเนียนีสมกลมพลิกอ่อยซอธาเช่นบางช่วยขมายเนี่ยดักนวมก็บอกจิตสักในภูมิเจียยูเยียนามาห้อยตั้งปีจำนวนสยานุปลปดมอกมาเลยเช่นเจียเปรียบใบซ้ายเจียอาโซระกายดอกกำนาในประเทศเจ็ดขมายจนตกระลุยขบเจ็ดเนียบานนั่งกำปองช่วยจนขบเจ็ดบรรโตจนตุจริตมาฟยาก็กำปองช่วยบรรโตได้พรัวดำใบสำรวจการเราซีหนึ่งเพื่อสักการมาเพียบอากรอบขอบฉบับแต่เอาคะแนนรองคะแนนบัมบราอ่านหน้าในกรมยูนฉันหนึ่งบัมบราครัวซาตะกรมนี้หนึ่งระบอบปริจิณยมขบเจ็ดรีไอประจิจิตขมายซอยกำปองกระไรกระหายขังยูนเปลี่ยนเปลี่ยนขังฉันพรัวฉันมันบ่บังเอาเลยโยบายเก่งประวันเลือกขมายจะได้ชาติขมายครั้งหนึ่งสอบระบบรายการสัตว์ไงนี่นะขมายเตรียมเรียรู้ซ่อนเตะวิธีหมกปลาสหการจะมวยองการสหประชาชาติสหรัฐอเมริกเอรุปนั่งตุลาการปรมตัวอันตรายเช็ดดำใบชนะคนแสนหนึ่งดังอ่านนานอีกกลุ่มยุนขมายเตรียมรวบรวมเคลียร์เจมวยจรณาขมายสนาหาจิตกรุบตุ้ยตีประชาชาติขมายเนิร์กซอยแต่เมียนโกลได้จังใบขังเลินนี่ตรำตรายสลบสลับเชียดหนึ่งอันตรายเชียดบ่าขมายคลาหานเฮียนต่อสู้กึ่งขมายชนะลอยอำนาจจังอ้อชัดขนงก่อนดับได้ปลอดเชียดเชียดปลอดเชียดเชียดไตรแต่เรื่องกรมประชาเชียดอันตรการมวยดับใบดอกสลายปัญหาเนียนเชียดเหมือนตัวรีไอปะปลอดเชียดเชียนฮอนแซนเกี่ยร่วมจะมวยประเทศยุ่นหนึ่งประเทศจันขบปลอดเชียดเชียดไอเราเมียนยกสังเครียมยกอำเภอไพรไซปลัดกาหมอกสำรับหมอกปลาดำใบชิ้นจวนประจีจะขมายบันต่อเกยหนึ่งชิ้นจวนสำรับเรียกขมายบันต่อบ้าประจีจะขมายบันดอยขมายตรงตรงเลือองกาสหประจีจีดหนึ่งตรงเลือตุลาการพรหมตวนอันประจีจีดได้ชาติสักได้สังคมแต่มวยก็คือขมายตรงรวมเถื่อกาเชื่อมวยองกาสหประจีจีดอันประจีจีดแต่ช่วยเถื่ออันประกุมช่วยยกอาซาประติขมายจีดได้ชาติสอบตามกฎปรองเปลี่ยนมาภายใบตุลาเมื่อปอนผลบุญร้อยกายสมุยบาปมโดยชอบเตประเจจิตขมาจันเบายวนจันเบาชันจันเบาฮอนซานจันเบาฤกษ์กรมมณีติดหายรู้องค์การสหประเจจิตเจเนตด้วยดามออยเมียนกฎปรองเปลี่ยนปารีไดสหรัฐอเมริกไดเอรบบารังเจดามเจียฮัตทะเลไทยโดยเมียนการความเตาตามแบบบัตรอันตรายเชียร์เชียร์เชียร์ทำไมเตาแต่ดังรัฐาปิบาลฮุนแซนเอาเชนเปี่ยมนัดเตาแต่ยกกับไอฮุนแซนปีองกาสหกเชียร์ดังฮุนแซนบ้านเติบทำไมเมียนลัทธิเชียร์ตะปไตยโดยตุนในซีโดยเอจิตองกาสหกเชียร์เตาบังคับไออันตรายเชียร์และจำนวนนั่งจำเนตจำเลวเชียร์มวยฮุนแซนเชียร์มวยประเทศยวนเชียร์เปลี่ยน